އައްސަލާމް ޢަލައިކުމް. ހަމަރޯޅިކުރި އިމަގު މަދަޙަ މުބާރާތަށް ހާޒިރުވެގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ޚާއްޞަކޮށް މުބާރާތުގަ ދެވަނަ ބުރަށް ހޮވިފައިވާ ގަދަ 10 ބައިވެރިންނަށް މަރުޙަބާ ދަންނަވަން. ކޮބާ ހިނގާބަ މުބާރާތުގަ އަނެއް މާކްސް ދޭ ގޮތް ބަލާލަމާ. އެހެން އަޅުގަނޑު ބުނެލާނަން މާކްސް ދިނުމުގަ މި ބަލަނީ ކޮން ބައިތަކަކަށްކަން އިނގޭ. ފަނޑިޔާރުން ބައްލަވާ ކަންތައްތައް އެހެންމަ މި ހިސާބުން ހިއްސާ ކޮށްލާނެ. އެގޮތުން ހަމަ އަދި ރާގަށް އެބަ 25% އެބަ ދޭ އިނގޭ. ޕިޗް 20% އެބަ ދޭ. އަޑުގެ ކޮލިޓީއަށް އެބަ ދޭ 20%. ހުށައެޅުމަށް 10% އެބަ ދޭ. ހަމައެއާއެކުގަ ކޮސްޓިއުމްގެ ބަޔަށް ވެސް 5% އެބަ ދޭ. އަކުރު އަދާކުރުން މި ބަޔަށް 20% އެބަ ދޭ. އެހެންމަ މި ހުރިހާ ބަޔަކަށް ވިސްނައިގެން، ހުރިހާ ބައިވެރިން ވެސް ހަމަ މަދަޙަ ހުށައަޅާ ގަޑިގަސް މިކަންކަމަށް ވިސްނަން ވާނެ. އެހެންނު؟ އެހެން. ނުޒޫ. މިހާ ހިސާބުން ހިނގާބަ ސްޕޮންސަރުން މަތިން. ހަމަރޯޅިކުރި އިމަގު މަދަޙަ މުބާރާތް 1442. ޓައިޓަލް ސްޕޮންސަރ، ހަމަރޯޅިކުރި. މެއިން ސްޕޮންސަރ، ހޯމް އިލެކްޓްރޯނިކްސް އަދި ޕޮއިސް. ކޯ ސްޕޮންސަރ، މާސް އެޓޭކް، ރުއްގަނޑު ހޮޓާ، ހޯމް ކަލެކްޝަން، ފާސްޓް ޕޮއިންޓް އަދި އެކްސީޑް އެކަޑަމީ. އޮފިޝަލް ފޮޓޯގްރާފަރ. މިހާ ހިސާބުން މިރޭގެ ފުރަތަމަ ބައިވެރިޔަށް ގޮވާލާނަން. އެގޮތުން ފުރަތަމަ ބައިވެރިޔެއްގެ ގޮތުގަ މަދަޙަ ހުށައަޅާދޭނީ އައިޝަތު ނަޝްވާ އިބްރާހިމް، ފިނިރޯޅި. ކުރަންވީ ހަނދާނާއި ޒިކުރާތަކޭ މީ، ލިބުންހާ ގުނަސްރާ ނަސީބޭ ވިދާމީ. އިލާހީ ޤާނޫނަކީ ދީނެ އިސްލާމް، ފިލާ ސާފުވީ ވާޤިޢާއޭ ދެކެނީ. ކުރަންވީ ހަނދާނާއި ޒިކުރާތަކޭ މީ. މި މާތް ދީން ހިމާޔަތް ވެ ކުރިއަށް އަރާނެ. މި މާތް ދީން ހިމާޔަތް ވެ ކުރިއަށް އަރާނެ. އިސާހިތު ޢަދާވާތްތެރިން ބަލިވެދާނެ. މިސާލުން އީމާންކަމުގެ ހިތްތަކަށް އާ. މިސާލުން އީމާންކަމުގެ ހިތްތަކަށް އާ. ނުދާނެ ފިލާ އިޢުތިޤާދޭ ގެނާމީ. ކުރަންވީ ހަނދާނާއި ޒިކުރާތަކޭ މީ. ކައު އިތުރު ސާހިބާޔާ، ޞަލަވާތް އިތުރު ސަލާމާ، އަބަދާ ލައްވާނދޭ. އަބަދާ ލައްވާނދޭ. ކައު އިތުރު ސާހިބާޔާ، ޞަލަވާތް އިތުރު ސަލާމާ، އަބަދާ ލައްވާނދޭ. އަބަދާ ލައްވާނދޭ. ލޮބުވެތި ތި ނަބީއޭ، މަތިވެރިވި މާތް ރަސޫލޭ، ޞަލަވާތް ލައްވާނދޭ. ޞަލަވާތް ލައްވާނދޭ. މަދަޙަ ހުށައަޅާދޭނީ އައިޝަތު މައިހާ މާހިރު، ރަންބެދުގެ. ވަގުތީ ދުނިޔެ ނިމިގެން މިދަނީ. ވިސްނާށޭ އަޚުން އުޚުތުންނޭ. މަރުގެ ހިތި ރަހަ ލިބިގެން ދެޔޭ. ވަގުތީ ދުނިޔެ ނިމިގެން މިދަނީ. ވިސްނާށޭ. މަރުގެ ސަކަރާތަކީ ވޭން އެހާ ހުރި ކަމެއް، ހުރި ކަމެއް. މަރުގެ ސަކަރާތަކީ ވޭން އެހާ ހުރި ކަމެއް، މިންޖުވުން އެކަކުވެސް އެ ނުވާނެ ކަމެއް، ބޮޑު ކަމެއް. ވަގުތު ޖެހުމުން މިތާ މަލަކުލް މައުތު އައިސް ގެންދާނެ ފުރާނަ މަގޭ. ވަގުތީ ދުނިޔެ ނިމިގެން މިދަނީ. ވިސްނާށޭ އަޚުން އުޚުތުންނޭ. މިހިތުގެ ދުޢާ އަބަދަށްމެ ފުދިގެން ދާށިއޭ. މިހިތާ ތަސައްލީއާ ދިރުން ދެއްވާށިއޭ. މިހިތުގެ ދުޢާ އަބަދަށްމެ ފުދިގެން ދާށިއޭ. މިހިތާ ތަސައްލީއާ ދިރުން ދެއްވާށިއޭ. ކުށް ފާފައިން ޠާހިރުވެގެން ހުރުމަށްޓަކާ، ކުށްތަކުގެ ހިޔަނިން ވެސް ދުރަށް ދިޔުމަށްޓަކާ، ކުށްތަކުގެ ތައުބާއަށް އަދާ އުޅުމަށްޓަކާ، ކުށްކުރެވިދާ ހިނދުގާ ޢަފޫ ދެއްވާށިއޭ. މިހިތުގެ ދުޢާ އަބަދަށްމެ ފުދިގެން ދާށިއޭ. މިހިތާ ތަސައްލީއާ ދިރުން ދެއްވާށިއޭ. ރަޒާ، ހިތްހަމަ ޖެހޭތަ މަދަހަ ކިޔާލި ގޮތާ ދޭތެރޭ؟ ޓޮޕް ފައިވަށް ދެވޭނެ. މަ ވަރަށް އުއްމީދު ކުރަން. ނަސަބުން ޚަލީލީ ފުރިހަމަވެގެން ވީ ކައު ސާހިބާއޭ. ނަސަބުން ޚަލީލީ ފުރިހަމަވެގެން ވީ ކައު ސާހިބާއޭ. ޙަސަބުން ވިދާލީ އަލި ނޫރަކީ މާތް ކައު ސާހިބާއޭ. ނަސަބުން ޚަލީލީ. ދުނިޔޭގެ ބިންތައް ކުފުރާއި ޝިރުކުން ޠާހިރު ކުރައްވާ އަނިޔާއެއް ލިބިފާ ވީ ހިތްތަކަށް މޮޅު ފަރުވާއެއް ދެއްވާ އުނިކަމުގެ ދީންތައް ބާޠިލް ކުރެއްވީ ކައު ސާހިބާއޭ. ނަސަބުން ޚަލީލީ ފުރިހަމަވެގެން ވީ ކައު ސާހިބާއޭ. ނަސަބުން ޚަލީލީ. މިހާ ހިސާބުން މަދަހަ ހުށަހަޅާދޭނީ މި ރައުންޑުގަ ހަވަނަ ބައިވެރިޔާ، އެއީ މަރިޔަމް ޝަހާމާ ބުލްބުލާގެ. އަޖަލެއް އަމުދުން ނޭނގެޔޭ، ވަގުތަށް މަރުވެސް ހަމަކުރޭ. ނަފުސާ. ނަފުސާ ޖިސްމާ ދޭ ދިރުން ސިހުމާއެކުގާވޭ ހިމޭ. ހިލަމެއް އެ ހިނދެއް ނުމެވެޔޭ. އެހިނދު މަލަކުލް މައުތު އައިސް ސަރާ ހަމަކުރޭ، ހަމަކުރޭ. އެހިނދު މަލަކުލް މައުތު އައިސް ސަރާ ހަމަކުރޭ، ޖެހިދެޔޭ ދާން ނިކަން ދެކޮޅުވެސް ނުހެދެޔޭ، ނުހެދެޔޭ. ނުރުހުނަސް ނޭދުނަސް، މަދަދު އެދިގެން ރުޔަސް، ދިޔުމާ، ދިޔުމަށް މި ބިމުން ޖެހިދެޔޭ. ނަފުސާ ޖިސްމާ ދޭ ދިރުން ސިހުމާއެކުގާވޭ ހިމޭ. ހިލަމެއް އެ ހިނދެއް ނުމެވެޔޭ. ނަފުސު ބެހިގެން ދެޔޭ، ރޫޙު ޖިސްމާ ވަކިން ބެހިދެޔޭ. ނަފުސު ބެހިގެން ދެޔޭ، ރޫޙު ޖިސްމާ ވަކިން ކުއްލި ސިހުމާ ރިހުން އެހިނދުގާ ލިބިދެޔޭ، ލިބިދެޔޭ. ތިބާއީ ނަޞީބެއް މާތް މި ދީނުގެ އިމާމެއް، އަބަދު ހެޔޮ ޞަލާތާ ސަލާމް ލައްވަވާނދޭ. ތިބާއީ ނަޞީބެއް މާތް މި ދީނުގެ އިމާމެއް، އަބަދު ހެޔޮ ޞަލާތާ ސަލާމް ލައްވަވާނދޭ. އިލާހީ، އިލާހީ، ޔާ އައްލާހް. އިލާހީ، އިލާހީ، ޔާ އައްލާހް. ނަޒަރުތައް ވަނީ ފުން ކަރުނަ ފުރާލާ، ޤަދަރުވެރިވި ޖާހިލް ޒަމާނެއް ވަށާލާ. މަދަދުވެރި އިލާހީ ދެއްކެވި އަލީގާ، ފަޖުރު ލައިފި ނޫރުން ފިޠުރަތުގެ ސީދާ. އެ ޚަބަރުން އެ އިޢުލާން، ހާ، ހާ. އެ ޚަބަރުން އެ އިޢުލާން ކުރެއްވި ނަބިއްޔާ، އެ މާތް ޚިދުމަތަށް ހެޔޮ ޝަރަފު ދެއްވަވާނދޭ. ތިބާއީ ނަޞީބެއް މާތް މި ދީނުގެ އިމާމެއް، އަބަދު ހެޔޮ ޞަލާތާ ސަލާމް ލައްވަވާނދޭ. ދެން އިވިގެން ދާނީ މި ޔައިޝާ ޔާސިރު އިބްރާހިމް ދޭލިޔާގެ ޔައިޝާގެ މަދަހަ. ކުރަންވީ ހަނދާނާއި ޒިކުރާތަކޭ މީ، ލިބުން ޙައްޤު ނަޞްރާ ނަސީބޭ ވިދާ މީ. އިލާހީ ޤާނޫނަކީ ދީނެ އިސްލާމް، ފިލާ ސާފުވި ވާޤިޢާއޭ ދެކެނީ. ކުރަންވީ ހަނދާނާއި ޒިކުރާތަކޭ ތަކެއް މީ. މި މާތް ދީން ޙިމާޔަތް ވެ ކުރިޔަށް އަރާނެ. މި މާތް ދީން ޙިމާޔަތް ވެ ކުރިޔަށް އަރާނެ. އިސާހިތު ޢަދާވާތްތެރިން ބަލިވެދާނެ. މިސާލުން ނެތް އީމާންކަމުގެ ހިތްތަކަށް އައި. މިސާލުން ނެތް އީމާންކަމުގެ ހިތްތަކަށް އައި. ނުދާނެ ފިލާ އިޢުތިޤާދެއް ގެނައިމީ. ކުރަންވީ ހަނދާނާއި ޒިކުރާ ތަކެއް މީ. ދަތުރުކޮށް މަދީނާގެ ކައިރިން އެދާތީ. ދަތުރުކޮށް މަދީނާގެ ކައިރިން އެދާތީ. ޚަބަރު ލިބި ވަޑައިގެންނެވި ޤާފިލާއެއް. ޣަނީމާގެ ނިޢުމަތް އެއިން ދެއްވަވާތޯ. ޣަނީމާގެ ނިޢުމަތް އެއިން ދެއްވަވާތޯ. ޞަޙާބީންގެ މަދު އަދަދެކޭ ހޮއްވެވީ މީ. ކުރަންވީ ހަނދާނާއި ޒިކުރާ ތަކެއް މީ. ދެން މަދަޙަ ހުށަހަޅާދޭނީ ސާހިދާ އަޙްމަދު އާމަތިވެރި. އިތުރު ރަސޫލާ ފާޅުވި ޠާހާ އެންމެ ވިދާލި ނޫރުމެން. ފެންނަނީ އަލިވި ޒަމާނެއް ދުނިޔެއިން ސާފު ނިޝާން. އިތުރު ރަސޫލާ ފާޅުވި ޠާހާ އެންމެ ވިދާލި ނޫރުމެން. ފެންނަނީ އަލިވި ޒަމާނެއް ދުނިޔެއިން ސާފު ނިޝާން. ޢާލަމާ އެންމެ މާތް ރަޙްމަތުގެ ހިޔާ ލެއްވެވީ. ސާހިބާ ފާޅުވީ ދުނިޔެ އުޖާލާ ވީ އަލިން. ހާ އުފާވެރިވެ ހިތެއްގަ ލިބިދޭ ރީތި އަމާން. އިތުރު ރަސޫލާ ފާޅުވި ޠާހާ އެންމެ ވިދާލި ނޫރުމެން. ފެންނަނީ އަލިވި ޒަމާނެއް ދުނިޔެއިން ސާފު ނިޝާން. ޔާ ނަބީ ތިޔައޭ ވީ މާތް އަރުޝީގެ އަޢުލާ ނޫރަކީ. ޙަޟްރަތާ ކުއްތަން ވެވޭ އަޅަމެންގެ ހުރިހާ ސިއްރަކީ. ޔާ ނަބީ ތިޔައޭ ވީ މާތް އަރުޝީގެ އަޢުލާ ނޫރަކީ. ސުންނަތާއި މި ސިޔަރަތޭ ރާސްތާކީ ސީދާ ހިނގޭ. ސުންނަތާއި މި ސިޔަރަތޭ ރާސްތާކީ ސީދާ ހިނގޭ. ޖަންނަތާއި ސަޢާދަތާ ފަހިކޮށްލަދޭ މިސްރާބަކީ. ޔާ ނަބީ ތިޔައޭ ވީ މާތް ޢަރުޝީގެ އަޢުލާ ނޫރަކީ.